హాయ్ అండి. ఇవాళ టమాటా పచ్చడి చూపిస్తాను రండి. ఒక 5 టమాటాలు తరిగాను, కడిగేసి శుభ్రంగా తరిగేసి ఉంచాను. ఒక చెంచా మెంతులు, ఒక చెంచాలు ఆవాలు వేచేసి పక్కకు పెట్టి ఉంచాను. పొడిగా వేచాలి. ఇప్పుడు ఇందులో నూనె కొంచెం వేసాను. ఇగో టమాటాలు వేస్తున్నాను. ఇగో టమాటాలు వేసాను. నూనె కొంచెమే, ఇప్పుడైతే కొంచెం నూనె పడుతుంది. బాగా వేచాలి. ఇది బాగా వేచి కొంచెం సరిపడా ఉప్పు, సరిపడా పసుపు వేసి బాగా వేచాలి. సరిపడా ఒక నిమ్మకాయ సైజ్ అంతా చింతపండు శుభ్రంగా కడిగి నానబెట్టి ఉంచాలి. నిమ్మకాయ సైజు చూసారు కదా. శుభ్రంగా వేచాలి. ఐదు టమాటాలు కదా, 1 2 3 4 5 టమాటాలు వేసాను. 5 చెంచాలు ఇది వేసాను. కారం గుడ్డ కరెక్ట్గా సరిపోతుంది. కారం ఎక్కువ చాలా కారం ఉండదు, చప్ప ఉండదు. ఇగో మెంతులు వేచి ఉంచాను కదా, చల్లారిపోయింది. కొంచెం కచ్చాపచ్చా ఇది మిక్సీలో తిప్పేసాక అప్పుడు ఈ టమాటా వేసి తిప్పుతాను. ఇది దగ్గరగా వచ్చేసింది చూడండి. ఇలాగ నూనె వదులుతున్నది ఆ పక్కన. ఇప్పుడు చల్లారాక ఆ మెంతులు ఒకసారి తిప్పేసాక ఇవి వేసి రుబ్బుతాను. ఇగో చూసారు కదా, శుభ్రంగాను. ఇది చల్లారింది. ఇగో ఇది వేసి శుభ్రంగా తిప్పియాలి. తిప్పేసాను కదా, మిక్సీ పట్టేసాను. ఇగో నూనె వేసాను. నూనె వేసి ఇగో ఈ టమాటా ఇలా రుబ్బేసి ఉంచేసాను. ఇందులో కొంచెం ఆవాలు, కొంచెం ఇంగువ, నూనె కాగుతున్నది, కొంచెం ఇంగువ వేయాలండి బాగానే. ఇంగువ, ఎండిమిరపకాయలు ఒక 2 3 ఎండిమిరపకాయలు, కొంచెం కరివేపాకు, వెల్లుల్లి రెబ్బలు బాగా వేసుదాం. మీకు అక్కర్లేదు అంటే వెల్లుల్లి రెబ్బలు వేసుకోకండి. ఇది బాగా వేసాలి. ఇంకో ఇలా వేగింది. బాగా శుభ్రంగా వేసాలి. చూసారు కదా. దగ్గరగా వేసేయాలి. ఇలాగా పోపు బాగా వేగిన కదా, ఈ ముద్ద వేసి బాగా కలిపేద్దాం. దగ్గరగా కలపాలి. ఎక్కడైనా తడి గిడి ఏమైనా ఉన్నా శుభ్రంగా పోయేటట్టు బాగా వేసాలి. నూనె వదులుతూ ఉంటుంది టమాటా పచ్చడి నుంచి. చాలా టేస్టీగా ఉంటుంది పచ్చడి. చూసారు కదా. ఇలాగా కొంచెం సేపటి తర్వాత మనం గిన్నెలో తీస్తే నూనె వదులుతుంది అందులోంచి. 1 గంట 2 గంటల తర్వాత ఈ పచ్చడి తినాలి, అప్పుడే దాని టేస్ట్. రండి, చల్లారింది. గాజు బౌల్లో తీసేద్దాం. చూడండి, లైక్ సబ్స్క్రైబ్ తప్పకుండా చెయ్యండి. చూడండి పచ్చడి. ఇగో తీసేసాను. చక్కగా నూనె అవి వదులుతూ ఉంటాయి. ఇగో చూసారు కదా.
ఇలాగా శుభ్రంగా ఇలాగా బౌల్లో తీసి ఫ్రిడ్జ్లో పెట్టక్కర్లేదు. నిలవ పచ్చడి ఎన్ని రోజులైనా ఉంటుంది. మీరు చూడండి చూడండి, లైక్ సబ్స్క్రైబ్ తప్పకుండా చేయండి. టమాటా పచ్చడి.